그림자와 호기심의 무한 매력에 빠져보세요. 그림자와 호기심의 매력. 고양이는 자연적으로 호기심이 많아요. 그림자가 나타나면 그 호기심이 깨어납니다. 왜 그런지 알아볼게요. 그림자와 사냥 본능. 그림자가 고양이들의 사냥 본능을 깨우는 순간을 관찰해보세요. 그림자가 움직이는 것은 고양이들에게 사냥의 느낌을 줍니다. 그림자로 만들어지는 흥미로운 놀이. 고양이들은 종종 그림자를 쫓아다니면서 유쾌한 놀이를 즐깁니다. 그림자를 향해 점프하고 뛰어다니는 모습을 확인해보세요. 그림자와 상상력. 고양이들이 그림자를 통해 어떤 미스터리한 이야기나 상상을 하는지 알아봅니다. 그림자가 그들의 상상력을 자극합니다.